ސަރަހައްދުގަ ސަފު ހަދާފަ ތިބި މަންޒަރު އަޅުމެންނަށް މިވަގުތު ފެނިގެން މިދަނީ. އެމަނިކުފާނަށް ހަމަ ރަތް ދޫލައިގެ ހޫނު މަރުޙަބާ ކިޔުމަށްޓަކާ ބަނދަރު ސަރަހައްދު ވަރަށް ބޮޑަށް ތައްޔާރު ކުރެވިފައިވާކަން އަޅުން ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ޚާއްޞަކޮށް ގައުމީ ދިދަޔާ ގައުމީ ކުލަތަކުން މި ސަރަހައްދު ވަރަށް ބޮޑަށް ޒީނަތްތެރިކޮށްފައިވާކަން ފާހަގަކޮށްލެވޭ. އަޅުން ކުރިންވެސް އިޝާރާތް ކުރި ފަދައިން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ދިއްދޫގަވެސް ސަރުކާރުން ކުރިއަށް ގެންދާ އުމްރާނީ ތަރައްޤީގެ ބައެއް މަޝްރޫޢުތައް އަމަލީ މަސައްކަތް ފެށުން އިފްތިތާޙު ކުރެވިގެން ދާނެ. އެގޮތުން މައިގަނޑު ހަތަރު މަޝްރޫޢެއް ނުވަތަ ހަތަރު މަސައްކަތެއް މި ރަށުގަ ހަމަ ކުރިއަށް ދާކަން މި ދަތުރުފުޅުގެ ތެރެއިން އަޅުން ހަމަ ފާހަގަކޮށްލަން. އެގޮތުން އެންމެ ފުރަތަމަ އޮންނާނީ ފުޓްސަލް ޕިޗް ޑިވެލޮޕްމަންޓް ޕްރޮޖެކްޓް އިފްތިތާޙު ކުރުން ނުވަތަ އެ މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ފެށުން. އެއަށްފަހު އަޅުން ކުރިންވެސް ފާހަގަކޮށްލި މި ރަށުގަ ގާއިމްކޮށްފައިވާ ބީއެމްއެލް އޭޓީއެމް ހުޅުވުން އޮންނާނެ. އޭގެ ފަހުން ހެލްތް ސެންޓަރގެ އެކްސްޓެންޝަން އިމާރާތުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު އަދި ހަމަ އެހެންމެ މި ފަހު ހަރަކާތެއްގެ ގޮތުން ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރގެ ބިންގާ އެޅުން ކުރިއަށް ދާނެ. މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ އަލިފްދާލް ދިއްދޫއަށް ފައިބާ ވަޑައިގެންފަ. އެއާއެކީގަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން މިވަގުތު ބަނދަރު ސަރަހައްދުގަ ކުރިއަށް ދާ މަންޒަރު އަޅުމެންނަށް ފެނިގެން މިދަނީ. ރަށުގެ ކައުންސިލާ މުއައްސަސާތަކުގެ ވެރިންނާ ގިނަ އަދަދެއްގެ އާއްމު ރައްޔިތުން ހަމަ އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމަށްޓަކާ ބަނދަރު ސަރަހައްދުގަ ހަރަކާތްތެރިވަމުން ދާކަން ހަމަ ފާހަގަކޮށްލަން. ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލް އަތޮޅަށް ފައްޓަވާފައިވާ މި ދަތުރުފުޅަކީ ތިން ދުވަހުގެ ދަތުރުފުޅެއް. އެގޮތުން މި ދަތުރުފުޅުގެ ތެރެއިން މި ރަށުގެ މީހުން ދިރިއުޅޭ ޖުމްލަ 10 ރަށަށް އެމަނިކުފާނު ވަޑައިގަންނަވާނެ. މިއީ އެމަނިކުފާނުގެ ދަތުރުފުޅުގެ ތިންވަނަ މަންޒިލް. މިއަދު އަދި އިތުރު ދެ ރަށަކަށް އެމަނިކުފާނު ވަޑައިގަތުމަށް މިވަނީ ހަމަޖެހިފަ. ދިއްދޫއަށް ވަޑައިގަތުމުގެ ކުރިން އެމަނިކުފާނު މިވަނީ މިއަތޮޅު ދިގުރަށް އަދި ހަމަ އެހެންމެ ދަނގެއްޗަށް ވަޑައިގެންފަ. މި ދެރަށުގަ ވެސް ސަރުކާރުން ކުރިއަށްގެންދާ އުމްރާނީ ތަރައްޤީގެ ބައެއް މުހިއްމު މަޝްރޫޢުތައް އިފްތިތާޙުކޮށްދެއްވާފައިވާއިރު، ބައެއް މުހިއްމު ޚިދުމަތްތައް ފެށުން އަދި ބައެއް މުހިއްމު މަޝްރޫޢުތައް ކުންފުނިތަކާ ހަވާލުކުރުން ކުރިއަށް ގެންގޮސްފައިވާކަން ހަމަ ފާހަގަކޮށްލަން. އާދެ، މިއަތޮޅުގެ އެހެން ރަށްތަކެކޭ އެއްފަދައިން ދިއްދޫވެސް އަޅުމެންނަށް ހަމަ ފާހަގަކުރެވިގެން މިދަނީ ލޯކަލް ޓޫރިޒަމް ފުޅާވަމުން އަންނަ ރަށެއްގެ ގޮތުގަ. އާބާދީއަށް ބަލާއިރު ގާތްގަނޑަކަށް 230އަށް ވުރެ ގިނަ މީހުން ދިރިއުޅޭ މި ރަށުގެ މައިގަނޑު ގޮތެއްގަ އާމްދަނީ ހޯދުމަށްޓަކާ މިކުރާ މަސައްކަތްތަކަކީ ލޯކަލް ޓޫރިޒަމާ ގުޅުންހުރި މަސައްކަތްތައް. މީގެ އިތުރަށް ހަމަ ސަރުކާރުގެ ބައެއް މުއައްސަސާތަކާ ކުންފުނިތަކުގަ ވަޒީފާ އަދާކުރުން މައިގަނޑު ގޮތެއްގަ އާމްދަނީ ހޯދުމަށްޓަކާ މި ރަށުގެ ރައްޔިތުން ކޮށްމިއުޅޭ މަސައްކަތްތަކަކީ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީއެއް އަދި ހަމަ އެހެންމެ މުއައްސަސާތަކުގެ އިސްވެރިންނާ ބައްދަލުކުރައްވާނެ. އަދި މީގެ އިތުރުން ރައްޔިތުންނާއެކު ހިޔާލު ހޯދުމަށް ބާއްވާ ޚާއްޞަ މަޝްވަރާ ބައްދަލުވުމެއް ވެސް އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ ތެރެއިން ބޭއްވުމަށް މިވަނީ ހަމަޖެހިފަ. އަޅުމެން ދެންމެ ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދެނީ ރައީސުލްޖުމްހޫރިއްޔާ ދިއްދޫއަށް ވަޑައިގެންނެވުމާއެކު އެމަނިކުފާނަށް މަރުޙަބާ ދެންނެވުމުގެ ކަންކަން ބަނދަރު ސަރަހައްދުން. ކުރިއަށް ދެން އޮތީ މިރަށުގަ ސަރުކާރުން ގާއިމްކުރާ ފުޓްސަލް ދަނޑުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް އެ ރަސްމިއްޔާތު ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވާލަމުން މިހާ ހިސާބުން ސްޓޫޑިއޯއާ ހަވާލުކޮށްލާނަން. ފާހަގަކޮށްލެވޭ އިތުރު ޚަބަރުތަކުގެ ތަފްސީލަށް ބަލާލާނަން. ރައީސުލްޖުމްހޫރިއްޔާ ދަނގެއްޗަށް